พี่น้อง ซุมเจ้าฮู้จักนุ่นดำดงบ่ ลิเก นางเอกลิเกนุ่นดำดงนะ แต่กี้ดังดังเด้ ปีนั้น โอ้ย เป็นกระแส มีบุญประจำปีทั้งใด อันบุญบั้งไฟ บุญดอกฝ้าย บุญงานไหม บุญช้าง บุญอะไรก็ตามช่าง เขามีแต่งตัวเป็นแฟนตาซีน่ะ แต่งตัวเป็นนุ่นดำดงหลายๆ หลายหัวหยองๆ ฟู่ๆๆ แล้วก็แต่งหน้าแต่งตาคือนุ่นดำดงนี่นะ แต่งงานแล้วพี่น้องเอ๋ย ค่าดองเท่าไหร่ฮู้เจ้า ซุมเจ้าฮู้จักบ่ ค่าดองเงินสด 10 ล้าน กับทองอีก 30 บาท ทองหนักบาทเท่าไหร่ ซุมเจ้า บาทละเท่าไหร่วะ บาทละ 70,000 ปลาย 3 บาทเป็นเท่าไหร่ 30 บาท จักล้านวะพี่น้อง รวมเบ็ดเสร็จน่ะ โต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  เจ้าบ่าวคือนุ กฤษดาบารมี เจ้าสาวก็คือนุ่นดำดง พี่น้องเอ๋ย แต่งงานกันเมื่อวันพฤหัสที่ 4 มิถุนายน 2569 พี่น้องเอ๋ย อุ้ย ยิ่งใหญ่อลังการ ทั้งลิเกนี่ เอฟซีเขาเจ้าก็หลายดี แต่โคบๆ เด้พี่น้องพุ้นน่ะ เอฟซีก่อนสิแต่งงานนี่ก็หลาย พี่น้องเอ๋ย เอฟซีนุนุ่น ผู้บ่าวน่ะนุ ผู้สาวชื่อนุ่น นุนี่ก็เป็นพระเอกลิเกคือกัน กฤษดาบารมีน่ะ พี่น้องเอ๋ย ตอนแรกข้อยก็ว่าแม่นฮักกันประเดี๋ยวประดาวนี่ เขาเจ้าคบกันมา 5 ปีแล้วพี่น้องเอ๋ย ฉลองครบรอบ 5 ปีไปเมื่อวันที่ 18 เมษายน 2569 ครบรอบ 5 ปีที่เฮาคบกันมา บ่ว่าสิเจออะไรอยู่ จะอยู่เคียงข้างกันเสมอ รักทุกวันและจะรักตลอดไป ว่าซั่นว่า นุว่า นุว่า พี่น้องเอ๋ย บัดนี้นี่พอแต่ 18 เมษา 69 ครบรอบ 5 ปีเนาะ หลังจากนั้นต่อมาอีกเดือนกว่าๆ วันที่ 8 พฤษภาขอแต่งงาน ผู้บ่าวกฤษดาบารมี ผู้บ่าวนุขอแต่งงาน เขาเจ้าขอแต่งงานกันสวีทหวานแหววเด้ มื้อนั้นพากันไปกินข้าวอยู่ร้านยากินุกุ ว่าซั่นว่านั่นน่ะ แล้วบัดนี้ผู้บ่าวก็เขียนข้อความใส่มือถือเด้ ข้อความใส่มือถือเขียนว่าแต่งงานกัน แล้วก็รูปหัวใจ แล้วก็หันไปให้ผู้สาว แต่งงานกัน รูปหัวใจ ซุมเจ้าเคยขอกันแต่งงานแบบนี้บ่พี่น้องเอ๋ย บัดนี้นุ่นแล้วก็มาโพสต์เขียนว่า 6/5/69 เหตุเกิดที่ร้านยากินุกุ and I say yes ว่าซั่นว่า ผู้สาวก็ตอบลง ลง ลงทันที ผู้บ่าวก็มาเขียนแชร์โพสต์ แล้วก็เขียนว่าเขินจัง ว่าซั่น เขาเจ้าขอแต่งงานกันเมื่อ 8 พฤษภา พอแต่วันที่ 4 มิถุนายน 2569 ก็เป็นมื้อสันวันชอบ มื้อประกอบวันดี แห่ขบวนขันหมากมา อู้ ยิ่งใหญ่อลังการ เอฟซีเขาเจ้าก็หลายหลาย พระเอกนุก็หล่อเนาะ น้องนุ่นก็สวย แต่งองค์ทรงเครื่องเขาพี่น้อง ปงสินสอดทองหมั้น อู้ย ผู้ลางคนก็สงสัยเท่าใดวะ เท่าใดวะ กองบักใหญ่เป็นภูเขาเลากาอีหลีพี่น้องเอ๋ย พิธีกรประกาศอะ เงินสด 10 ล้าน บัดนี้คุณแม่โซ่ทองหน่อยว่าซั่น แม่นางโซ่ทองน่ะ ทองหนักอีก 30 บาท ป๊าด โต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  มาเป็นตาอ่อนซ้อนค่าดองเพิ่นแต่พี่น้อง ผู้น่ะเพิ่นไปขอความรักเป็นอันรับโตเจ้าสาวน่ะ สวีทหวานแหววให้ บรรยากาศก็ได้เนาะ งานแต่งที่ยิ่งใหญ่อลังการพี่น้องเอ๋ย ยามมื้อเช้านี่เป็นพิธีปงสินสอดทองหมั้นแบบอีสานบ้านเฮา สวมแหวนก็น่ารักจังทั้งสองคนเลย เมื่อแลงมาก็ฉลองมงคลสมรสแบบสากลพี่น้องเอ๋ย มีไลฟ์สดให้เบิ่ง ผู้ใดอยากไปเบิ่งเลย ไลฟ์สดเข้าไปเบิ่งเด้อ กับเพจของลิเกกฤษดาบารมี พี่น้องเอ๋ย เอาข่อยมาอ่อนซ้อนค่าดองนุ่นดำดง มาเว้าสู่ฟัง แต่งงานกับนุกฤษดาบารมี พี่น้อง พระเอกนางเอกลิเก ชื่นชม ชื่นชม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ